ณ บัดนี้อาตมาภาพ พระมหาสมเกียรติ สุทธจิตโต พระอาจารย์ผล พรหมโชโต พระอาจารย์อานัตถิตเมโท วัดบ้านหนองกกหนองยาว ตำบลเมืองเสือ อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม จักจะได้แสดงพระสัทธรรมเทศนาเรื่อง พ่อพญากาเผือกนางกาขาว ประวัติพระพุทธเจ้าทั้งห้าพระองค์ และประวัติต้นกำเนิดแห่งการเอาหญ้าคา ข่วยตีนกาใส่ข่ายมงคล ซึ่งเป็นปฐมเหตุเป็นต้นตำรับไว้ ให้ลูกหลานชาวพุทธศาสนิกชนได้ศึกษาสืบต่อไป ดังมีเนื้อในใจความว่า โยมพ่อโยมแม่เอ๋ย บัดนี้นั้นจะได้จับสำนวนเว้าจับสำเนาตามท้องเรื่อง การเทศน์และเทศน์เสียงเป็นสำเนียงภาคพื้นอีสานเจ้าแต่เก่าหลัง บัดนี้ฟังเบิ่งเรื่องนิทานเรื่องของนางกา องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นลงตรัสได้ทรงเว้นเวียนใส่ พระกุกุสันโธ พระพุทธเจ้าองค์ที่หนึ่ง เอาน้ำมาจากแม่ไก่ พระโกนาคมโน พระพุทธเจ้าองค์ที่สอง เอาน้ำมาจากนาคราชผู้ที่อยู่ใต้น้ำนำไปเลี้ยงได้เนายังอยู่นาที พระกัสสโป พระพุทธเจ้าองค์ที่สามว่านี้เอาน้ำเต้าดอกมาแฝง โคตโมองค์ที่สี่องค์ปัจจุบันของเฮานี้ แม่นว่าเอาน้ำงัวแม่โคนมผู้ที่นำไปเลี้ยง ศรีอริยเมตไตรโยองค์ที่ห้า เอาน้ำราชสีห์ แต่หังว่าบ่ทันมาเทศน์โปรด คุณโยมเอ๋ย มื้อนี้ฟังท้องเรื่องให้มันแจ้งกระจ่างขาว มีพญากาเผือกแก้วนางกาขาวสองผัวเมียได้หักหอ ก่อห่วงหังอยู่เลาะน้ำต้นยางนั่นกะหอมงาม สองผัวเมีย แม่นสิเป็นสัญชาติกาสัตว์เดรัจฉาน จิตใจนั่นกะงดงามดังน้ำ มีธรรมะประจำจิต บ่คิดมีใจสอง ผู้อื่นปองมาเป็นสู่ บ่กู้มึงความเว้าวาจาเว้ากันม่วน มื้อหนึ่งนั้น นางกาขาวผู้เป็นเมียเกิดปั่นป่วน ในอุทรหน่วงท้องก็เลยเว้าต่อผัว พี่พญากาเผือกเอ๋ย อย่าสมาเกื้อกัวสังวาสประเวณี น้องนี่นั่นคือสิมีบุตรา คือสิมีลูก คือสิมีไข่เกิดมาในท้อง น้องขอนอนในห้องห่วงหังถ้าฟักไข่ น้องบ่หนีไปไส ให้พี่หาหมากไม้มาให้สู่กินเด้อ นับเวลาช้านาน ได้สาบานกับนางกา ให้สัญญากับนางเมีย ว่าจะเชื่อซึ่งใจกัน ไม่เกี่ยวพันกับหญิงอื่น แม้ดาดื่นด้วยฝูงกา ในวนาสักเพียงใด ไม่อะไรและใยดี ทำหน้าที่ให้สมบูรณ์ ขอเทิดทูนซึ่งเมียรัก เพราะประจักษ์ในหน้าที่ เอะ วันนี้นั่นแม่กานั่นโศกาเรื่องอันใด เกิดสงสัยจึงถามไปว่า เป็นจังใดน้อลานางพญากาดอน หรือนางเกิดเดือดร้อนเครื่องฮ้อนเรื่องใด นอนอยู่หังสักใส่บ่ยอมออกหากิน หรือแม่นวินเวียนหัวปวดเสียนเวียนเกล้า ลองเว้าให้พี่ฟังเบิ่งดูแม่นางกาเอ้ย พี่นางเอ๋ย ว่าจะได้น้องนางลา ตนโตน้องเดียวนี่นั่นคิดว่าคงสิมีท้องในอุทรเกิดมีไข่แล้วล่ะคุณพี่ โอ้ เว้าซะง่ายๆ เดี๋ยวนี้ได้ลูก โอ้ ตั้งท้องตั้งครรภ์ มันละไปไสมาไสจะแม่นยากลำบาก นี่บ่ คันแม่นคุณแม่ผู้เพิ่นอุ้มท้องอุ้มครรภ์ เพิ่นก็คือสิไปลำบาก ไปยากบ่ง่ายบ่สะดวก มันละหนักหน่วงท้องเป็นอ้นตูนอ้นต้นอยู่พี่เอ๋ย เป็นธรรมดาละน้องลาเอ้ย น้องก็เลยว่าแต่จีแต่ก่อนเฮาทั้งสองไปหาอยู่หากินนำกัน บินออกไปพร้อมกันเฮียงคู่ ก็แม่นอยู่ดอกน้องลา แต่ว่าบัดเดี๋ยวนี้นั่นน้องคือสิบ่กล้าออกไปดอกคุณพี่ เพราะว่าคันแม่นบินขึ้นไปแล้ว เป็นจังใด๋ เกิดว่าไข่อยู่ในท้อง มันไปกระทบกระทั่งกระเทือนกัน ลูกเกิดออกมาสิกลายเป็นผู้พิการ แข้งบ่ซาขาบ่เกิ่ง โอ้ บ่ว่าแต่สัตว์เดรัจฉาน บ่ว่าตั้งแต่มนุษย์ ล้วนแต่มีความฮักลูกฮักเต้า บิดามารดามีความเป็นพรหมตั้งแต่ลูกบ่ทันได้เกิด พี่นางเอ๋ย ก็หังแม่นอยู่ดอกน้องหล่าเอ้ย น้องเลยว่าสิให้พี่นั่นบินออกไปหาอาหารแต่เพียงผู้เดียว โอ้ คันยามกลับมาก็อย่าลืมคาบอาหาร คาบแมลง คาบเกสรดอกบัว มาฝากน้องแน่เด้อพี่เด้อ กับให้ตนพี่นั้นสัญญามั่นสัญญากันทั้งสองฝ่าย ว่า ให้พี่กับน้องสัญญามั่นสัญญากันทั้งสองฝ่าย อันความรักที่เฮาตกลงกันอย่าสะมีเสื่อมคลาย แม่นสิมี 10 ชู้ แม่นสิมี 10 แฟน แม่นสิมีกาโตอื่นนางอื่นได้สวยสดงดงามกว่าน้อง ใจพี่นั่นอย่าข้องเกี่ยวเด้อพี่เด้อ บ่เป็นจั่งซั้นดอกน้องหล่าเอ้ย เอา คันจั่งซั้นให้พี่บินไปหาอาหารสา น้องสินอนถ่าอยู่หั้งนี่ละ ฟ้าวไปฟ้าวมาเด้อพี่พญากาเผือกเด้อ เน่ นะ บัดนี้เด้อ กาขาวผู้ ได้ยินคำผู้เมียว่า ถึงเป็นชาญสังกุลนา เป็นแนวกาเผือกฝ่ายกระใจกว้างเสินบาน เปรียบคือเฮาพวกไทบ้าน ที่เมียอ่อนได้ทรงคาน เหมือนสวรรค์ประทานพรโปรดปานวิมานแก้ว เป็นคือกันหมดนานแล้ว สัตว์ทั้งหลายในโลก โชคไปหลายจังสิได้ บุตราไว้สืบตระกูลนะ เพิ่นว่าอุ่นห่มผ้า บ่เท่าอุ่นชิงกายดอกแม่เอ้ย เพิ่นว่าอุ่นฟิงไฟยังบ่ทอผ้า พื้นแพรว่าที่ต้มหอมมา เจียกขี้ต้มกับอาบน้ำมันใดนั่นละเจียงกว่ากันละ ละข้าวเพิ่นรวยเงินหมื่น กำบ่งึดอัศจรรย์เด้นอ ละข้าวเพิ่นรวยเงินพันละ บ่เคยงอดอกพ่อไง สุขอยู่ในแดนใด สิทอเมียตั้งท้อง อยากเห็นหน้าเลือดเจ้าของ แม่นบ่เด้อพี่น้อง ผู้ใดว่าเป็นคำเทศน์ เทศน์ให้ฟังเป็นก่อนดอกบอน จังสิไขเสีย อันข่าวดีกับข่าวร้าย ข่าวการเกิดการตาย ไผอยากฮู้อันใดก่อนละ ต้องข่าวเกิดอย่างแน่นอนนะ ที่พวกเฮาอยากฮู้ทีหลังนั่นละจังค่อยตาย นอกจากข่าวเสือลาย มหาโหดใจมารนะ ถืกเผาผลาญชีวิต จังค่อยยินดีย้อน ข่าวมันดอนนั้นถูกฆ่า ข่าวมันดานั้นตายเปล่า ข่าวพี่น้องชุมชนเฮา พวกหลานเหลนลูกเต้า คันตายแล้วบ่อยากฟัง อาทิเช่นข่าวนี้ดีใจมากผู้เป็นผัว ผัวว่าเป็นคือมนุษย์ สิซื่นใจคือเราท่าน คงสิมีอาการยิ้มมโนในปูดพอง คันอาสารับรอง บ่ให้มีเดือดร้อน อาหารเลี้ยงสิครัวหา บ่ต้องเกรงดอกน้อลา อาหารป่ายังพอมี พี่สิหามาจนพอ บ่ให้นางดอกเครื่องหอล ให้เจ้านอนหังทอนล ญาติหนีไป โอ้ ย นอไก่ทิพย์ มวลมนุษย์แห่งอัปปี เขาเสียวหน้าเก่งมายิงน้อง ให้เท้าตายนั่นล่ะนา พะนางเอ้ย นอนแน่ จั่งซั้นล่ะน้องหล่าเอ้ย บ่ต้องเกรงดอกเนาะหล่า อาหารป่ายังพอมี พี่สิหามาเอง บ่ให้นางเครื่องฮ้อน ให้นางนอนหั่งถอน อย่าหนีไกลจากที่ มวลมนุษย์แห่งอัปปี เขาเสียวหน้าเก่งมายิงน้องให้เท้าตาย จั่งซั้นล่ะน้องหล่า นับว่าเป็นบุญกุศลแล้ว ทั้งสองเฮาได้พ้อพาน ได้อยู่ร่วมอยู่กินฉันสามีพี่นางเอ้ย ฉะนั้นแล้ว เอาละ คันแม่นพี่พญากาเผือกให้สัจจะสัญญาจั่งซั้น ก็ฟังน้องสิเว้าสิว่าสู่ฟังเด้อพี่เด้อ เจ้ามีเรื่องอันใดก็ลองเว้าสู่พี่ฟังกันเอาลูกหล่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ เอานั่งตามอัธยาศัยซะเด้อ นิ บัดนี้ นะ นางตอนนี้ อันว่ากัลยาลานางกาขาวได้ฟังพามอบชีวิตให้แก่อ้าย สามีแก้วดอกเฮาผวง แม่ใหญ่ เอิง นะ มอบให้มืดตลอดทวง กะเฒ่ากะทั่งดอกชีวิต เฮาเป็นผัวเมียกัน ต้องเพิ่งพิงบัดยามแค้น สายเนียนเฮาอยู่เทิงฟ้า คือนางกากับอ้ายพี่ โอ้ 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 ความโบราณเพิ่นบอกว่า เมียบ่ฟังดอกสามี เพิ่นว่าเมียขันหน้าดื้อหน้าเดิง มันคือมือเลื่อนเฉกเกลือแม่ใหญ่ เอ้ย นะ ย้อนถอยหลังดอกลงไปตั้งแต่จี ผัวกับเมีย น้องว่านั่นเพิ่นเคารพดอกกันดี ผู้เป็นเมียยกผัวเป็นดอกคือพระ บัดว่ายามกินข้าว เมียเป็นสามเณร คอยประเคนดอกขันน้ำเนอ ขันยามจีบได้ฝากไข่ ยามตายไปกะบ่นาย แหล่งเพิงนาย นายเพิงแหล่งอีกคือแป้งได้เพิงผิวเนอ นนอาศัยมากอยู่ คันผิวพอง อาศัยปราชญ์ นักปราชญ์อิงดอกของวัด กะตอนพระธรรมที่เรียนรู้เนอ ศิษย์เพิงครูที่เรียนรู้ วิชาการที่สอนสั่ง โอ้ น้ำเพิงวาง วางเพิงน้ำ เพิงน้ำอีกคือฮ้อน ได้เพิงลม เออ นะ ต้องเพิงจิบเอาต้ม จังได้ก่อนอกองบุญ ถ้าเพิงทุนมนต์ หาทางจังค่อยมีกำไรย้อน มอนเพิงมอน มอนเพิงมอน จังเป็นไหมได้ทอตำ นาดำเพิงดอกนาดอน จะต้องเพิ่มน้ำฟ้าบ่บกแห้ง แต่ละงาน โอ้ โอ้ นะ คนโยมเอ้ย ขอเตือนจิตทุกๆ ท่าน ในระหว่างดอกเมียผัว อยู่นำกันจนพอแฮง ได้เป็นผัวเป็นเมีย ได้เสียกันจนพอแฮง จงเบิ่งแยงให้มันมุมเนอ อันคำเชมหรือคำโสม บ่สมควรกะอย่าวาง เด้อโยมเด้อ ให้คิดเบิ่งดอกแน่นเด้อ ตั้งแต่สัญชาติกาละยังอาศัยดอกเพิงได้ ยังอาศัยดอกเพิงสนกันได้ บัดเมื่อคอย นะ นางกะขาวฟังวาดถอยวาดถอย เสียงออดอ้อยดอกคำว่าอันหนึ่งเดิม ฟังคำหวานของสามี ได้ซื่นใจดอกหัวยามเดิม ตามภาษาตระกูลน้อย โอ้ยดีใจบาดผัว เอ้ย คนโยมเอ้ย คันแม่นเป็นจังซี่ แม่นว่า ว่าผัวขี้ร้ายกะสิบึง มืดปานใด ดำปานใดกะสิแจ้ง จั่งแปลงเว้าขอบพระคุณนะ ผืนว่าอุ่นดอกห่มผ้า ผืนแพรวาที่ตุ้มโฮม อย่าสะเว้าแต่เพียงลม ขอให้เว้าออกจากลิ้นนะ แนวพางปีน นั้นอยู่ใจเด้อพี่เด้อนะ พี่พญากาเผือกเอิ้น พี่ว่าผลดอกหมากไม้ อาหารป่าดอกพอมี พี่สิหาดอกมาเอง บ่ให้เมียนั้นเคืองฮ้อน น้องสินอนคอยท่าอยู่ในห้างส้นใต้ฮ่มเงื ไปดีเด้อ พอทิ้งกลม ไปดีเด้อ พอทิ้งกลม น้องสินอนอย่างนิ่งๆ ร้องคอยทาง แม่นอยู่ห้างนั่นละเด้อ ว่าพี่ โอ้ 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 โอ้ย เออ เออ นาน นั่นเด้อ คุณโยมเอ๋ย อัศจรรย์กระใจโอบ เพิ่นว่าเมียของโตโกกว่าเมียคนอื่น ฟืนเพิ่นมีไว้ท่วมบ้าน บ่ปานหญ้าที่ปงเขียว อันความฮักลูกเมีย อันความฮักลูกน้อย พอปานเนตรมโนใน ไผก็คงสิเคยเห็นดังที่เป็นมาแล้ว ถือเป็นธรรมดาแล้ว ผัวเมียกันต้องฮักหอ ไผบ่ฮักลูกผัว ไผบ่ฮักลูกเมีย คงสิมีตั้งแต่บาปจริงหรือบ่ ท่านผู้ฟัง คุณโยมเอ๋ย ในตอนนั้นกาเผือกกาขาวผู้เป็นผัว ก็จั่งรับอามะสะกังกับผู้เป็นนางเมียว่า สิเป็นผู้ออกไปหาอาหาร ออกไปหาผลผลาหมากไม้ เป็นกิจวัตรประจำวันบ่มีเว้น จั่งค่อยให้นางผู้เป็นเมีย ได้อยู่คองคอยท่าอยู่ห้วงห้างถ้าฟักไข่ซะแล้ว คุณโยมเอ๋ย ในการต่อมา นับระยะจำเนียนการได้ผ่านมา ส่วนนางกาก็ตั้งครรภ์ หลายหลายวันกลายเป็นเดือน หลายหลายเดือนเปลี่ยนกลายมา ได้เวลาก็ออกไข่ได้ห้าใบหรือห้าฟอง กาทั้งสองรักเหมือนเนตร อยู่ในเขตโพธิ์พฤกษา เปลี่ยนเวลาออกหากิน ผัวบินไปเมียก็อยู่ เมื่อผัวอยู่เมียก็ไป อรุณใสในวันหนึ่ง นางกาขาวจึงได้พูดปรึกษากับพ่อพญากาเผือกผู้เป็นสามีว่า พี่พญากาเผือกเอ้ย ว่าจั่งใดน้อน้องหล้า เดี๋ยวนี้นั้นเฮาทั้งสองก็นับว่ามีไข่มีลูกเป็นพยาน ได้ออกไข่ห้าฟองอยู่เทิงงายางพี่นางเอ้ย จั่งแม่นไปบุญกับเฮาน้องหล้าเอ้ย ตั้งว่าห้าหน่วยห้าฟอง น้องมาสังเกตว่าไข่ห้าหน่วยห้าฟองนี่ มัน เป็นจั่งใด ขาว น้องหล้า มันนวล น้องว่าต้องเป็นไข่ที่มีบุญญาธิการพี่เอ๋ย โอ้ ให้เฮาซอยกันเบิ่ง ให้เฮาซอยกันแยง มีไข่ฟองมาแล้วสองกาเฮาต้องฮักหอ มีลูกนำกันแล้วสองกาเฮาต้องฮักหอเด้อพี่เด้อ ก็แม่นอยู่ดอก ขอให้เบิ่งไข่ห้าเพียรเฝ้าซอยกัน บัดนี้ตกลงกันจั่งซี้อีกซะบัดนี้ พี่พญากาเผือกเอ้ย ตกลงกันจั่งใดน้องหล่า เพิ่นว่าคันผัวผู้ใดคันฟังความเมียนี่มันฮุ่งเฮืองเหลียงเหลี่ยม โอ้ มันเจริญ มันพออยู่พอกิน คันฮู้จักไหว้คุณเมียแฮ่งตั้งแต่อยู่ดีมีแฮงคักสันดอก โอ้ เป็นจั่งซั่นดอกติ สังเกตเลย สังเกตเลย สังเกตหม่องใด คันเฮือนใดมันหาโสล้มโสตาย แต่ว่าคันบ่ฮู้จักไหว้คุณเมียนั่น คันซุมใดมันเกินมันลื่นเมียน่ะ มันบ่เจริญดอก โอ้ย เชื่อน้องนี่พี่เอ้ย เอา พี่ก็สิเชื่อเจ้านั่นล่ะน้อง หล่า ตกลงกันว่าจั่งซี้ คันมื้อใดพี่บินออกไปหาอาหาร น้องก็สิเฝ้าไข่ แม่นบ่คุณพี่ คันแม่นมื้อใดน้องบินออกไปหาอาหาร ให้พี่พญากาเผือกนี่เป็นผู้เฝ้าฮังเฝ้าไข่สันดอกคุณพี่ โอ้ เปลี่ยนเวรผลัดเวรกัน แม่น คอยกกไข่ คอยเอาความอบอุ่นของเฮาเนี่ยให้ลูกเฮาทั้งห้าหน่วยห้าฟอง รอคอยมื้อ รอคอยวัน ที่เฮาสิได้เห็นหน้าลูกของเฮาทั้งห้าเด้อพี่พญากาเผือกเด้อ บ่เป็นหยังดอกน้องหล่าเอ้ย เป็นอันว่าตกลงกันจั่งซั่น ให้พี่พญากาเผือกฟ้าวไปหาแนวอยู่แนวกิน แล้วก็อย่าลืมอีกคือกันเด้อพี่เด้อ อันใดล่ะน้องหล่า อย่าลืมคาบเอาเกสรดอกบัว เอาแมลงที่มันอร็ดอร่อย มาป้อนให้น้อง น้องสิคองถ่า น้องสิอยู่กับลูกกับไข่ทั้งห้าหน่วยห้าฟอง อยู่เทิงง่ายางนี่ล่ะ ฟ้าวไปฟ้าวมาเด้อ ให้คิดฮอดลูกคิดฮอดเมียเด้อพี่พญากาเผือกเด้อ นี่นะ บัดนี้เด้อ ในตอนนี้ หันมาตลาดย้อนตามภาคคติโพธ ธรรมบทตอนสองได้เลงมานี่ท่านยอม คอยตะฟังหัวข้อนิทานธรรมพวมออกเอ่ย เผยเป็นก่อนย่อๆ ให้โยมเจ้าได้รับฟัง หันมาฟังบ่อนบาง ตอนกาลกรรมตาเด้อโยมเด้อ กาตัวผัวเห็นนางเมียไข่ใส่รวมกันไว้ มีบ่หลายบ่น้อย รวมกันหมดมีทั้งห้า สาขายางต้นไม้ใหญ่ พญากามองเห็นไข่ โพดดีใจลื่นล้นใจกว้างซื่นอุรานะ ว่าโอ้น้อน้อฟ้า สั่งมาใหญ่เทียมดิน โอ้ว่าดินเอ้ยดินสั่งใหญ่โตเทียมฟ้า มันไกลกันคนละถิ่น หากกว่าดินกว่าฟ้า เพิ่นจะเว้าดอกว่ามา หากกว่าดินกว่าฟ้า คือหังไข่เจ้าของผลิต จิตว่าในโลกาแม่นบ่มีเทียมใด หาแนวซาบ่มีได้ บัดถิ่นฟ้องทั้งห้าไข่ เมียนั้นเปรียบดวงใจ ไข่นั้นเปรียบเนตรเนื้อ ทั้งสองกำแหงเจ้าของ ก่อนสิจากแม่นาดน้อง สำลีเผือกสีขาว เฝ้าสั่งคำมีรัก ให้อยู่ห่างเป็นน้อง คนจองห้องสิมาคืน เอาหังเอาไปถิ่มเปล่า หางูเขียวงูเห่า ปีนขึ้นไปคาบยำกินแล้วสิพาดวาง ยามเมื่อพี่บ่อยู่ยังจำคำสั่งอย่าไหลหนี อันตรายสิมีมา แม่นสิตายให้ทนยัง ตายคาหังคาห้อง ตายคาไข่ทั้งห้าฟองในโลกยองดอกลือซา ตายคาห้องคาห้าง ดีกว่าตายดาบหน้าพิลาแล้ว จงอยู่ดีนั่นล่ะนา พระนางเอ้ย นอนเด้อ คุณโยมเอ๋ย เมื่อพญากาเผือกแก้วได้ลาเมียออกหาเหยื่อ เมียเฝ้าฮังโยธาตะเว็นคล้อยจั่งอวยมา คาบอาหารที่หาได้เอามาฝากเมียตน สาธุชนผู้ฟังกลอนคิดอยากฟังไปทางหน้า บัดนี้นั้นเจ้าหัวหลานสิได้ตัดนิทานย้อนตอนผลงานอาจารย์แต่ง ขอแสดงบัดนี้ไปหน้าสิส่ำใด พอเป็นวันฮุ่งแจ้งฮอดมื้อใหม่อรุณแสง กานางแพงผู้เป็นเมียขัวสัญจร สิได้ไปขัวสัญจร ขัวแสวงอยู่ในดาว คราวนั้นเกิดกะใจวนถึงวาระของเจ้าของ จึงปรึกษาปองดองกับพี่กาผู้ผัวแก้ว แล้วจึงมีคำเว้าเผยสำเนาออกเอ่ย เผยสุนทรให้พี่น้องคุณโยมเฒ่าได้รับฟัง หลังจากกาเผือกและกาขาวสองผัวเมีย ได้ตกลงกันว่าเปลี่ยนกันออกหาอาหารทุกๆวัน ถ้าผัวไปเมียก็อยู่ ถ้าผัวอยู่เมียก็ไป เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่งนั้น ตื่นขึ้นมายามมื้อเช้า กาเผือกกาขาวบ่เว้าต่อจากกันแม่ใหญ่เอ้ย บินออกจากฮังหนีไปไผไปมันบ่บอกกันให้มันฮู้ ด้วยเหตุผลอันใดนั้นวิจารณ์กันบ่ฮู้เงียน กาเผือกกาขาวสองผัวเมีย บินออกจากฮังคนละกำบ่มีเว้าต่อกัน กำของพระมหาโพธิญาณนั้น หาพระองค์สิพรากถิ่นซะแล้ว กาทั้งสองก่อนสิบินออกจากฮังในมื้อนั้น บ่มีเว้าแต่อย่างใด พอผัวบินออกไปแล้ว มาฟังเมียอีกเทื่อหนึ่ง คุณโยมเอ๋ย สิว่าหน้าบูดกะแม่นบูด สิว่าหน้าบึ้งกะยอมรับ จักไผสร้างเรื่องอีหยัง ผัวบ่สั่งปากต้าน เมียบ่งึดสะออนนำ ซ้ำบ่หนำได้บินหนี บ่ห่วงฮังที่เคยยัง ฟังเบิ่งนางสิจาต้านทะยานบินออกหาเหยื่อ บ่อนสิเสียลูกน้อยจวนใกล้ได้หมอมา ซุมื้อซุวันเฒ่ากาเผือกนั้นดีดีแม่ใหญ่ บ่เคยว่าสิออกห่างเมีย แม่นว่าฮอดเวรเมียสิออกไปหาอยู่หากิน พี่กาเผือกกะสิบอกว่าเป็นหน้าที่ของพี่เองดอกน้องหล่า นับแต่ได้กันกับพ่อพญากาเผือกมา เป็นบุญเป็นกุศลอย่างยิ่ง แต่ว่ามันจั่งบ่ดีตลอดล่ะ ซุมพ่อชายเนี่ยเหอ มันจั่งดีบ่ตลอดแท้ อยู่ไปอยู่มาลายมันก็ออกซั้นตั๊วบัดเนี่ย แต่กี้แต่ก่อนบินออกไปหาอยู่หากินกลับเข้ามาตรงตามเวลา เอาเกสรดอกบัวเอาแมลงมาป้อนปากเฮาพุ้นตั๊ว บัดนี้หว่าง 2-3 มื้อมานี่จะมันผิดสังเกต ภาคหย่ำผัวมันเนี่ย กลับมาบ่ตรงเวลา ค่ำมืดจืดตายืดคอส่องแล้วกะส่อง พอแต่กลับมาแล้วว่าซั้น เอาอาหารเอาเหยื่อมาวางไว้แล้ว แต่เฮาสิไปจิกกินเอง สังเกตได้คักได้แน่ ยามมันนอนเด้อบัดเนี่ย ซุมผัวเนี่ยบัดใดอะ เห็นแต่หันหลังใส่เฮาหันข้างแลงแงงแลงแงง ปัดจิตโธ่ มันคักแล้วตั๊วผัวนี่ว่าซั้นดอก บะ ส่ำว่าใหญ่แล้วจั่งพ้อกันตั๊วผัวแม่ บ่แม่นพ่อเฮาตั๊วแม่ใหญ่ ข้อยสิไปงึดไปสะออนมันทำไมบัดเนี่ย แสดงว่าพี่พญากาเผือก ลืมคำมั่นสัญญาตั้งแต่กกแต่เค้า หือมันไปพ้อผู้สาวใหม่ ไปพ้อแฟนใหม่บ่ จั่งค่อยแปลกค่อยต่างแท้ กินกะบ่อิ่มซั้นตั๊วบัดเนี่ย คันค่อยกินนำผัว บ่คิดต่อนอนยังหัวปอดมันดอกแม่ใหญ่ นี่แหละเขาว่าคิดต่อลูกคิดต่อผัว ข้าวปลูกบ่พอนาเนี่ย มันแม่นอีหลีเด้อบัดใดอะ บ่คิดต่อหัวปอดมันดอกบัดเนี่ย ผู้ข้าเป็นแม่ญิงนี่ล่ะ สิบินออกไปหาอาหารกินเอาเอง ไข่หาหน่วยหาฟองอยู่เทิงต้นยางใหญ่ แล้วแต่มันสิไปตกใส่นั่นเถาะ ตั้งแต่พ่อมันแท้ๆ ก็ยังบ่ห่วง เฮากะสิเสียได้คือกันตั๊ว สละได้คือกันตั๊ว กลับมาคันพ้อกะจั่งเลี้ยงละ คันบ่พ้อกะแล้วไปละ ไข่ห้าหน่วยห้าฟองเนี่ย คุณโยมเอ๋ย เป็นจั่งใดน้อโยมป้า จัดมาพอมีค่าแน่บ่น้อ เทศนามื้อนี้สิดีฮ้ายนั้นส่ำใด รอถ้าฟังไปทางหน้า กาผัวเมียสิได้ว่า ต่างโตต่างกะบินออกไปหากินคนละกำ ตะวันคล้อยบ่ต่าวมา ในมื้อนี้ พระอาทิตย์ลับขอบฟ้า ตะวันลับขอบฟ้า กาทั้งคู่บ่เห็นกลับ คือมีแนวมาดลใจ ฮังเจ้าของ ไข่ห้าหน่วย ลูกเจ้าของนั้นลืมจ่อย มื้อนี้ตาเว็นคล้อย ลมว้อยๆ ได้พัดผ่าน ลมพัดกอบไพบ้านดังวือ กับฮ้องวือ เสียงลมพัดวือ วือ วือ กิ่งไม้ขาดลงเป็นแถว จักฮังแหลวหรือฮังกาโลดหล่นลงอยู่เต็มพื้น สุริยันจวนลับมาย พายุใหญ่มาผ่านพัด ป่ารกชัฏเกิดเอนเอียง เสียงเสียดสีกันดังสนั่นทั่วนภา ฟ้าสีครามกลายเป็นเมฆ ป่าวิเวกเคยสงัด ถูกลมพัดและฝนโปรย ใบร่วงโรยจากสาขา รังของพ่อพญากาเผือกนางกาขาว ได้ถูกพายุพัดทะลุ เข้าตรงกลางทะลายร่าง ตกลงสู่กลางแม่นที ไข่ห้าใบห้าฟอง ซึ่งเป็นองค์พระมหาโพธิสัตว์ พระพุทธเจ้าทั้งห้าพระองค์นั้น จะตกไป ณ สถานที่แห่งใดบ้าง ให้ญาติโยมได้รับฟังสืบต่อไปดังพระอาจารย์อานัต ฐิตเมโธธรรมาสน์โน้น ท่านได้รับเอาแล้ว หน้าที่ของพระมหาโพธิสัตว์ ตัวแทนของพระพุทธเจ้าห้าพระองค์ นิมนต์จากกาบสร้อย ดำเนินเรื่องสู่เพิ่นฟังเบิ่งก่อนนะลูกหลาเอ้ย มื้อนี้นา แสงสะกาวขาวสิว มองเห็นเทวอยู่ผาม่าน โอ้ย น้อแม่ผู้ที่มามื้อนี้ ใจตั้งตอนทำ จักคนเห็นเบิกกำคณะญาติวงศา ทั้งสีกาและนาเลน มวลสันเตบุรุษล้วน มีทั้งมวลคนเฒ่า เยาว์วัยและเด็กอ่อน โอ้ย นั่งสลับนอซ้ำซ้อน มาโฮมทอนอยู่บ่อนเดียว แม่ใหญ่เอ๋ย บ่อนดี ก่อนบ่เหี่ยว จะเฝ้านาย อันแห่งนี้ บนกำเวนบ่ทันหวาน คนจะมาบ่นวลนิ่ม อ่อนพอลองเสมสม กระเดาโค้งทางโลกนี้ ขันทนเด้อโยมพ่อ ขันทนเด้อโยมแม่ แต่บ้านดินกะย่อมผ่าน เนื้อนักปานกะย่อมพัง สองขายังกะเล่าซื้อ โอ้ย เว้าไปโดนมัน โอ้เอ สิขาดรถในบนก่อน สิจนตอนนิทานธรรมมากล่าวจา คันในเรื่องเอ่ย เมื่อวันนี้ นี่ละเด้อ กล่าวถึง อนละดอน บ่ได้ไปคันโฮมทอน แม่ใหญ่เอ้ย ไข่ที่พรากจากดอนบ่อนยางต้น ไหลไปวนเล่มทาง โอ้ย บ่อนที่แม่ไก่ป่า ละมาจิกกินเหยื่อ เด้อ เดิมน้ำ เดิมน้ำ ยามลาว่าอ่อนเฮียงเวินเนาะ นางไก่ป่า เห็นแต่วนอยู่แข่งแข่ง อยู่ริมฝั่งหนทางกลางเมือง ยังไปเตียซึ่งความรักอย่างมหันต์อนันต์ต้องเนาะ จึงค่อยนำเอาไปเลี้ยง กลายเป็นคนจนว่าใหญ่ โอ้ย ว่ากูกูสันเพิ่ม คือน้ำไก่เด้อแม่นา เฮาได้เอิ้นละตัวมอนเนาะ ไข่ที่สองไหลไปหยุดบ่อนท่าน้ำ บ่น่ากลองลงมา เสื้อว่าแนวโพธิญาณบ่อนตายไว้เกียงเนาะ นาคจึงนำเอาไปเลี้ยง เจริญไว้แต่งเปลือกไข่ โอ้ย จึงได้ฝากเด้อ ซื้อไว้ ซื้อไว้ ว่าโกดนาราคานั้น ไข่ที่สามไหลล่วงลามไปถึงท่ากันสำปู ห่างเป็นน้ำมารดา เต้าดองมุงกาเมือง ไข่ที่สี่คนนั้นเอาไปเลี้ยง ตามสำเนียงไทยอ่าน ภาคอีสานคงทราบโลดทราบโลด เครื่องว่างองให้คอยปอง แม่ใหญ่เอ้ย น้อมฝากให้คนได้เรียกร้อง โคตามาละน้อมงัว ห่างเป็นน้ำมันดาศาสนาพวามทอน ฟ้องอุทธรณ์นอสุนทอง ของเฒ่ายายลังกาดอน โอ้ย ละไหลลงไปถึงบ่อน ร้อนจะเสียเนาะ เด้อ พักยังพังยัง มาเศร้าหันคูสุวรรณเลือนเนาะ และอีกอย่างหนึ่ง ตาเหลียวเห็นไข่นั้นเกินความรังเสน่หา โอนสาเพียรถนอมมา ใหญ่จะล้น ขันเดินก้าว ขอฝากน้ำไว้กำเท้า โอ้ย บาเสียน ละองค์อาจสิงหราชผู้แม่น้ำบนตาลาละผู้ไปนอง หามพระองค์พวกน้องอาย สิเป็นสิ่งละสันใด ฮอดบ่อนไข่นิทานธรรม เพราะว่าน้อมบ่ทันพรเนาะ ให้โยมรอคอยท่า มีปัญหาตั้งหลายอย่าง โอ้ย บ่อนใดหงสิคอยทาง บ่อนใดบางสิคอยปาดให้หล่อน สิคอยปานให้หล่อน เอาพงลำแป้งละฟ้องทั่ว โอ้ย พวกนางปาฏิสาบรู้ให้ฟังเบิ่งละตึงต้องเอ้ย เทศนาตามควังศาสดาองค์ลำ พากันทำทานสร้าง หาหนทางพ้นจากบ่วง โอ้ย โลกนี้กว้างนะเด้อตากว้าง ย่านมวลสร้างเอ้ย เดินสันธาน นั่นเด้อ โอ้ นี่ละเด้อ ในตอนนี้ กาลเวลาบ่หยุดยั้ง หมุนเวียนไปคือโลกเลือน แม่ใหญ่เอ้ย นับมือหอมน้องมอจอมอจอ วิถีเคลื่อนเปลี่ยนบ่เศร้านะ เศร้าแล้วเที่ยง เที่ยงแล้วเศร้าอีก ให้ใบตะวันร้อนเพ็ญ นักก่อนสูญเสียงได้คำเลี้ยงนั้นลงคอย เมื่อยคือกันกับไทบ้าน ทำการงานประทังชีพ รีบเฝ้าเฮ็ดรีบเฝ้าสร้าง ตะเวนคอยจังเต่าเฮือนเฮือนนะ ละเหมือนกันเหมือนตลอดสิ้น กะเท่ากะทั้งดอกสัตว์สาร กับเคหาดอกเฮือนห้าง ดังพวกเฮาดอกชาวบ้าน โยมเอ้ยโยม ตอนนี้หันดอกไม้ตาล นางกากขาวอีกจากเรา คุณโยมเอ้ย โอ้ย ในมื้อนั้น ออกหากินตั้งแต่เช้า ตั้งแต่เช้า บ่ยอมเว้าตอบผู้ใด ตะวันลงน้องขับพาย ตะวันลงน้องขับพาย ท่านยังใบจนสูญเสียง แยงคืนห่าง บ่อนเคยนอน บ่อนงายาง ที่เคยย่าง บินข้ามดอนดอกงิ้วไว้ พระเน่งหางยัง บ้องอยู่ โอ้ย นั้น บินข้ามดอน น้องไว้ หานิ่ง หางยังบ่อยู่ อาทิตย์จวนสิลับ โอ้ ใกล้สิมืดสุมลาว ใกล้สิมืดสุมลาว พานางสาวดอกเสินไว้ นะ ตาสะมินอยู่ใจใจ โอ้ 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 ตาสะมินอยู่ใจใจ หัวใจสั่น ห้องลันทูด จนเหงื่อไหล ดอกไทฟด อันเปียกพิงจนขนล่วง ห้องแต่มานอดถึงห้อง ริมคลองต้นยางใหญ่ ละหางเพิ่งอยู่ดอกอาสา ไทยหาหน่วยหาฟอง จากว่าตกดอกไปสาย ลงจากหายน้องไปใส กะเลยบ่เห็นดอกมิตรจอย ใจละหอยพองงวมเหงา ว่า โอ้ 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 สุดที่รักของแม่พอง จากละนอ ไม่หวนกลับคืนมาหา มาเถิดลง มาหาแม่เถิดลูก อย่า มาเถิดมา ให้แม่กุกในอกสวง ลูกหลาน โอ้ย ลูกแม่เอ้ย ลูกไปอยู่หั้นไสน้อง คืนมาหาแม่ก่อนลูก โอ้ย ลูกสิฮู้จักบ่ หัวใจแม่สิขาดสิ้น ย้ำหาลูกดอกบ่เห็น คุณโยมเบิ่งในตอนนั้น เหลียวขึ้นไปเทิงงายาง เห็นแต่ผัวดอกแจ่มเจ้า ขันจับเงาอยู่สาขากะเลยถามดอกไปว่า พี่พญา กาเผือกเอ้ย นางเอ้ย กลับคืนมา ตนยังใหญ่ แต่ยามใด น้องสิถามไปตามเรื่อง หังของเฮานั้นสูญเสียง ลูกของเฮา ไข่ห้าหน่วยดอกห้าฟอง นั้นสูญเสียง หายไปใส ตกไปใส แล้วหลับเพลง พี่กลับคืนมาก่อนน้อง ลุงเฮานั้น แม่นอยู่ไสนั่นละเด้อ ว่าเฮ้ โอ้ โอ้ย นั่นเด้อ พี่พญากาเผือกเอ้ย มื้อนี้นั้นตนโตอ้ายสังแปลกต่างบ่คือหลังเอ้ย ซุมื้อซุวันพี่เว้ามัวหัวม่วน เว้าดีเว้างามกับน้อง บัดตกมาในมื้อนี้ ตนพี่นั้นเป็นหยังจั่งค่อยหน้าบูดหน้าบึ้ง สิออกไปหาอยู่หากินบ่บอกน้องพอคำ น้องคิดว่าตนพี่นั้นคงสิมีชู้มีแฟน คงสินอกอกนอกใจจากน้องแล้ว น้องก็เลยว่า กินก็บ่อิ่ม บ่พอที่สิอ้วนสิพี น้องเมื่อยน้องล้า น้องหิวอาหาร น้องก็เลยบินออกไปหาอาหารเองซั้นดอกคุณพี่เอ้ย พอแต่ไปแล้วนั้น เมื่อได้อาหารแล้ว ก็ว่าสิฟ้าวกลับมานี่ละ บัดกลับมาแล้ว มันคือจั่งเป่าวางไปจั่งซี้ หังก็บ่เห็น ไข่ห้าหน่วยห้าฟองก็ตกหายไปไส ลูกของเฮาไปไสคุณพี่ สิมาถามหยังข่อย ทำสมอยบ่คิดที ชาติผู้หญิงบ่ดี เปาะปล่อยหังปล่อยถิ่ม ไปหาเล่นเที่ยวผู้ชาย อันตรายตัวแนวนี้มีหลายเหลือบอกบ่ถืก สร้างบ่คิดอ่านพ้อนะหญิงบ้าหากระเทือน เจ้าหนีหังไปยังน้องหนีหังไปพร้อมถิ่มไข่ หรือแม่นไหลลงน้ำไปแล้วอยู่นาที พี่กลับมาเห็นแต่ฝนตกโฮงไหลลงหนองเซาใหม่ๆ ไข่ตกจากต้นไม้เพราะลมต้องพัดหัง ข่อยก็บ่ฮู้คือกันนั่นแหล้ว จักแม่นย้านแต่ข่อยได้จิหลืนน้อเจ้านี่ก็ได้ ให้เฝ้าอยู่หังอยู่ไข่ก็บ่เฝ้าน้อเจ้านี่ก็ได้ พี่นางเอ้ย ตนโตอ้ายใจบ่ตรงเที่ยงแท้ จั่งหาเวหาเรื่องเมีย ตนโตน้องแม่นสิเป็นกาขาว บ่เคยมีใจสองฮักผู้เดียวแต่คืออ้าย อย่ามาหาเรื่องหาราวใส่เมียเถาะคุณพี่ ลูกอยู่ไสพี่ ไข่ห้าหน่วยห้าฟองอยู่ไส บอกความจริงกับน้องซะพี่เอ้ย พี่ก็บอกเจ้าไปแล้วจั่งใดล่ะวะ พี่กลับมาก็คือเจ้าเห็นอยู่นี่ล่ะ เจ้าเป็นคนให้คำมั่นสัญญาว่า คันพี่ออกไปหาอยู่หากินเจ้าจะอยู่เฝ้าฮังเฝ้าไข่ บัดพี่ออกไปเจ้าเป็นหยังค่อยไปอยู่เฝ้าฮังเฝ้าไข่ ออกไปนำพี่ได้หยัง บอกพี่ยังดู คุณโยมเอ๋ย บัดนี้นั่นกาทั้งสองก็เลยเว้าโสกันไปทั้งสองฝ่าย ผัวกะติผู้เป็นเมีย เมียกะติผู้เป็นผัว ได้ตอบโต้จาฮ้ายด่าแต่กัน ต่างโต้ต่างกะเว้ายึดมั่นคำคมน้ำบ่ขุน แท้ที่จริงเป็นนำกรรมเป็นนำเวรตั้งแต่คราวก่อนพุ้น คราวชาติก่อนได้เกิดเป็นมนุษย์ ได้เกิดเป็นคน เคยทำลายฮังนก เคยทำลายฮังกา ตกมาในชาตินี้จั่งถืกลมตำตอง กาทั้งสองบ่มีฮู้ได้เถียงกันจนตาตี ผัวกะว่าผัวดี เมียกะว่าเมียดี ในที่สุดได้ทราบฮู้ว่าฮังนั้นถืกลม ผู้เป็นเมียแทบสิล้ม ได้เว้าต่อนำผัว ต่างกะโศกะทุกข์ ต่างกะโศกะอุก อังอุราน้ำตาย้อยซะแล้ว นี่ บัดนี้ นา ได้ทราบเบื้องต้น ว่าพังปูน ทลายหักเด้งน้อง อดเอาทนเอาเด้อน้องหล่าเด้อ จักว่ากรรมเวรหยังก็ฮ้อนเด้อน้องหล่า เด้ง เสียงได้หลายดอกเหลือเกิน เกือบมีเงินมอนราหน้ามวย เฮ็ดใจใจแข็งไว้น้องหล่าเอ้ย ตกวางสร้างตาสวย หัวใจกวยยกเฮง โอ้ ลูกหลา จักเป็นกรรมเป็นอีหยังของเฮาเนาะน้องหล่าเอ้ย บุญบ่ช่วย โชคบ่สูม เจอแต่สวย อยู่บ่เว้น บ่คืน พอกะสั่งหิน แม่ใหญ่ เออ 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 ลูกว่าจะได้เบิ่งได้แยงก็ไปโลดหน้าเนาะ เหลือแฮงเด่น เหลือแฮง ปรารถนาเว้นเนิม ปาปะเคราะห์บ่ถามหาเนิม ปาดมาเจอดอกเว้นกรรม โอ้ย น้ำหัวใจอะไรห้อง ไปอยู่ไสน้อลูกหลานเอ้ย มีแต่มองดอกมองสิ่ง เลี้ยงดูหางแล้วกะจม อดเอาทนเอาเด้อน้องหลาเด้อ ใจแข็งไว้เด้อน้องหลา กันได้ แต่พอยืนห้องก็ได้ ตั้งแต่ห้องอันน้องหน้ากองน้ำตา คิดฮอดเด้อ ดเด้อน้องหล่าเอ้ย โอ้ย คิดฮอดเด้อน้อลูกหล่า ทางหากให้นั้นได้เกิดขึ้นมาดอม กำลังหอมกำลังแพง นั้นดังตาถึงสองกำมือ โยมเอ้ยโยม เฮือนเสียเงิน เฮือนเสียแบง เสียของฮัก เสียของแพง เสียเงินแก้วอันล้ำค่า จักแม่นกรรมแม่นเวรอีหยังของเฮาน้อน้องหล่าเอ้ย โอ้ย เพิ่นเสียให้ เพิ่นเสียนา เสียเฮือนซานและบ้านเขา แม่นว่าไฟไหม้เฮือน แม่นว่าไฟอันไหม้บ้าน หัวใจเศร้าดอกเหงาหงอย แต่หังว่าแม่นสิเสียดอกอีหยัง น้อโยมน้อ แม่นสิเสียดอกอีหยัง บ่พอเสียดอกลูกน้อย อดเอาทนเอาน้องหล่า หาหน่วยดอกคือฉันกะโยมเอ้ย ไปอยู่ใส่น้อน้องหล่าเอ้ย พันน้องเงินแสน ลูกหล่า เสียเงินพัน น้องเงินแสน อีกหมื่น คืนเดิมกองล้าน อีกบ่นาน คงหาได้กลับคืนมา ดอกคือเก่า แต่ว่าเสียน้อลูกเต้า อดเอาเด้อ แต่ว่าเสียน้อลูกเต้า บ่มีมือสิสวงหาย เด้อ เป็นน้ำเวรน้ำกรรมของเฮาน้องหล่า โอ้ย บุญโตเอ้ย บุญโตเอ้ย จังแม่นมันคันลำบาก สากได้มีลูกน้อย อุทธรณ์ก่อน ว่าใครฟ้อง ใจดีๆ เว้ย น้องหล่าเอ้ย ลม พัดมาสนั่นกอง จูนหังหล่นดอกนี้หาย คิดอยากตายให้หายเวร จักว่าจังซั่นเถาะน้องหล่า เอ้ย คิดอยากตายให้หายเวร แฮงอยู่ปายแฮงคือ บาง จักว่าจังซั่นเถาะน้องหล่า ความโศกาเจ็บความเศร้า โอ้ย ความโศกาเจ็บความเศร้า คิด ฮอดลูกบุตรรัก หัวใจกลุ้มยังบ่อยู่ จะเว้าไปทั่วหลายน้องหล่าเอ้ย ลูกแหกมาอยู่นำแล้ว โอ้ เจ้าไปอีกที่อยู่กับไผน้องหล่า ความโศกเจ็บ ความเศร้า ความสติยังบ่อยู่ คืนมาหาแม่ก่อนลูก เฮ็ดใจดีๆ ไว้เด้อน้องหล่าเอ้ย โอ้ย ฮ้องจนว่าสุดเสียง อดเอาทนเอาน้องหล่า อดเอาน้องหล่าเอ้ย ฮ้องจนว่าสุดเสียง หัวใจลอยอยู่กว้างขวาง เพื่อเมืองน้อยเอ้ย ได้ทางลม อดเอาทนเอาน้องหล่าเอ้ย โยมเอ้ย ท่านแม่นเป็นดอกจังสี นางกาดขาว โอ้ สิอยู่น้องบ่ได้ ธาตุทั้งสี่เกิดแปรปรวน นางจึงหลงสติคิด เมื่อยมะนง อดเอาทนเอาน้องหล่าเอ้ย เฮ็ดใจดีๆ ไว้น้องหล่า มะนง ท่านโอบเอา ใจดีๆ ไว้เด้อน้องหล่าเอ้ย ตัวลูกเอ้ย ตัวลูกเอ้ย เจ้า ฮูบหัวดอกหวาน แม่ฮักดน แม่ฮักนาน คันบ่มีลูกดอกอยู่นำ แม่คงอยู่ดอกบ่ได้ แม่ตายแล้วจังสิสวงเอิง ว่าจังซั่นตั๊วน้องหล่าเอ้ย อดเอาทนเอาน้องหล่า โอ้ย ตายกะซ่างเถาะน้อง หัวใจแม่ ตายเพื่อลูก ตายย้อนคิดฮอดลูก ตายกะตายย้อนความห่วง ตายว่าย้อนคิดฮอดลูกน้อย แม่นตายถิ่มกะซ่างมัน เว้าได้เพียงน้องส่ำนั้น อันเจ้าแม่พญากา เส้นที่ว่าดอกไม้หมดกับพระวิญญาณวาง เฮ็ดใจดีๆ ไว้เด้อน้องหล่าเอ้ย โอ้ย สิ้นที่ว่าดอกไม้หมดกับพระวิญดอกยานวาง จูบสำเนียงน้องหัวคอ มรณังเป็นทองเที่ยง โอ้ย จบบทกลอน น สำเนียง เฮ็ดใจดีไว้เด้อน้องหล่าเอ้ย จบบทกลอนสำเนียง เวนญาณลอยออกจากร่าง เลยตายค้าง อยู่งาหยางนั่นละเด้อ ว่าลาเด้อ โอ้ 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 กา อีนางกา น้องหล่า คุณโยมเอ้ย กาตัวเมียตายไปแล้ว กาตัวผัวก็ตายอีก หลีกความตายก็บ่พ้น ก็ตายถิ่มดังกัน เดชะบุญศีลทานนั้น กาทั้งสองตายแล้วได้ไปเกิดเป็นพรหม ชื่อพกาพรหมขาวเผือกนึ่งงามยอง เฮาจึงพากันฮ้องตามทำนองเว้าโจม เอิ้นเรียกว่าพกาพรหม เท่ากระทั่งซุมื้อนี้สีฝ้ายผ่องขาว บัดนี้หันมาต้านหาไขโพธิญาณ ตามนิทานธรรมบุตรเพิ่นแต่งกลอนสอนไว้ โพธิญาณทั้งห้าสิเป็นไปจั่งใดแหน่ นิมนต์จากาบสร้อยดำเนินเรื่องสู่เพิ่นฟังเบิ่งดูลูกหล่าเอ้ย มื้อนี้ กาลเวลาพวามจันทร์ มวนจวงจันทร์พวามเพิ่งกิน อินทนิลหมู่หญ้าหมู่หญ้ากำลังอ้วว่าอ่อนเขียว น้ำกำลังสิลดเลี้ยว ความสิอ่อนกระแสลอน ธรรมบุตรกำลังเฮ็ดมวนมันไว้เนาะ ไหลพร้อมกลายเป็นน้อย ลมไหววอยใกล้สิอวย โอ้ย กะพวมเมียได้หมอดมวยไปเป็นเสื้อว่าบรงภูมิเนาะ โอ้ย บ่แม่นฉันอิเทตม อย่าฝ่าวจมว่านอนเห็น ใจเย็นๆ ใจเย็นๆ กำลังหอมเด่นดังเนาะ ขอฟังบาง การเดินทางต้องสูญเสีย ลงลายเส้นต้องฮู้เส้น โอ้ย เริ่ม ให้เริ่มตั้งแต่เสียงเนาะ อย่าให้มีเด้อสิ่งหาย กายใกล้อย่าป่วยใจเนาะ ย้อนกล่าวหาเนาะไทย พุทธคนตระกูลกา ลามารดาผู้แพงฮักอันพำเพียงเสมอนา แม่ใหญ่โอ้ย ต่างพระองค์เนาะ ต่างก็มีแม่น้ำเสมอกันทั้งหานทาน ทั้งหาเนาะ คนที่ยานพากันอ่องบวนสร้างเพื่อเรียนรู้ต่อเรื่องคุณเดินเนาะ ขอแบ่งบุญส่วนที่ได้ให้แม่นาทั้งหมด พากันบำเพ็ญโพธิ์เป็นดาบสอยู่ภัย เห็นว่านอนใน ดาว อันเรื่องราวแต่คาวกี้ แสนเต็มเท บ่ฮ้อเฮือน โอ้ย ต่างคนต่างเอาซื่อ เด้อแม่นา แม่นา มาเอิ้นว่าเอ่ยนำเอิ้นเนาะ ยามเมื่อหาเนาะท้าวอ่องบวนอยู่กลางไพนเนาะ พากันตานสินใจดอกเอ้ย อันที่ทานเว้า ลันสารทุนดู ลันขอให้บิดาเขากลับมาดามตั้งแต่เก่า เชิญมาให้ลูกเห็น พอได้ปากได้เว้า ถามสอว่าเรื่องราว โอ้ย สิแม่นเสื้อสาดพร้าว หรือเนื้อนอโพให้ หรือแม่นแนวน้ำไผ่อย่างสามจริงการแจ้ง ว่าแล้วเปล่งคำเว้า อธิษฐานเด้ออิงเล่า สาธุเด้อ ขอให้พระอินทาผู้เนาอยู่สันฟ้า จงฟังข้าผู้แอววอน โอ้ย พวกผู้ข้าทั้งหาดาบนกำลังเกิดเดือดร้อนอย่างทราบเรื่องเป็นจริงเนอะ อิงกำทางมารดาแม่ตนว่าคนเขา ขอให้พระอินทร์เจ้านำมาให้ฮู้ ซึ่งแน่เด้อ เพื่อสิได้ยืนถือ นึกถึงคนเป็นเทเพิงข้าวนาบรรหาหลังเนาะ และว่าแล้วยุนพังยังกะเลยนางบำเพ็ญจิต แต่บ่หวังคะนิงเขตเรื่องประสงค์จำนงอ้างเนาะ วางคำก่อนแต่เพียงนี้ จบว่าเทสิเอื้อนโอม พระโกโกสันโธ โอ้ย พระโกโกสันโธ สิพ่อพาน้อแม่บ่ แม่บ่ ให้ร้อนทางละวานเอ้ย เบิ่งไปนั่นลันดู คุณโยม นอนเดิม เมื่อหาดาบสได้พากันพูดจบแล้ว ก็ได้พากันนั่งสมาธิระลึกถึงผลศีลผลทานที่ตัวเองได้สร้างมา เนื่องอยากจะเห็นหน้าบิดามารดาของตนก็พากันนั่งบำเพ็ญเพียรกันต่อไปก็มีนักกาลครั้งนั้น ณ บัดนี้ย้อนกล่าวถึงองค์อมรินทร์อินทาธิราชผู้เป็นปราชญ์ในอมรแมนแดนสวรรค์ซึ่งเป็นท้าวสหัสนัย พระองค์ทราบชัดประจักษ์แจ้งว่าไข่ห้าใบห้าฟอง ของพ่อพญากาเผือกนางกาขาวตกไปอยู่คนละที ไข่ใบที่หนึ่งตกไปอยู่กับแม่ไก่ แม่ไก่ได้นำไปเลี้ยงถึงเวลาอันสมควรแตกออกจากเปลือกไข่ได้กลับกลายเป็นบุรุษเพศผู้รูปงาม จึงขนานนามตามโคตรเชื้อของแม่ไก่ว่าพระกุกุสันโธ ไข่ใบที่สองตกไปอยู่กับนาคราช เอาไปเลี้ยงใต้พื้นบาดาลค่ะพิภพ เมื่อได้แตกออกจากเปลือกไข่จึงได้ขนานนามตามโคตรเชื้อของพญานาโคนาคีว่า พระโกนาคมโน สำหรับไข่ใบที่สามไปตกอยู่กับแม่เต่า สัญลักษณ์ของกระดองเต่าเรียกว่ากัสสปะกัสสโป ไข่ใบที่สี่ตกไปอยู่กับแม่โคนม จึงได้ขนานนามว่าพระโคดมหรือโคตมะสากยมุนี องค์สมเด็จพระสัมมาสัมพุทธเจ้าองค์ปัจจุบันของเรานี้ ไข่ใบสุดท้ายใบที่ห้าตกไปอยู่กับแม่ราชสีห์ เมื่อแตกออกจากเปลือกไข่แล้ว จึงได้ขนานนามตามโคตรเชื้อของราชสีห์ว่า พระศรีอริยเมตไตรโย เมื่อสิ้นพระวัสสา 5,000 ปีแห่งพระโคดมแล้ว ศรีอริยเมตไตรโย จึงจะได้ลงบังเกิดในมนุษย์โลก ตรัสรู้เป็นองค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์ที่ห้าในภัททกัปของเรานี้ จากนั้นเมื่อไข่ทั้งห้าใบห้าฟองแตกออกแล้ว กลับกลายเป็นมนุษย์บุรุษเพศผู้รูปงามต่างได้เดินออกจากแม่นาของตนเอง เพื่อตั้งจิตอธิษฐานปรารถนาหาบิดามารดาที่แท้จริง จึงมาพบกันอยู่กลางป่าไพร อธิษฐานเป็นดาบสบำเพ็ญพรต จึงทราบรู้ว่าทั้งห้านั้นเป็นพี่น้องกัน เมื่ออธิษฐานอยากพบเจอบิดามารดา ฝ่ายว่าพกาพรหมได้อยู่บนชั้นพกาพรหมนั้น อมรินทร์อินทาธิราชจึงจะไปเชื้อเชิญ ให้ท้าวพกาพรหมมากล่าวเรื่องราวอันเป็นจริง ให้แก่ดาบสทั้งห้า ซึ่งเป็นองค์พระมหาโพธิสัตว์ได้ฟัง ฝ่ายว่าพกาพรหมสองผัวเมีย ถูกเชื้อเชิญจากอมรินทร์อินทาให้ลงมาเมืองมนุษย์ เพื่อจะมาพูดความเป็นจริงเรื่องทุกสิ่งให้ลูกฟัง อดีตหลังครั้งเป็นกาอยู่วนาเกิดเหตุร้าย เดี๋ยวนี้ไข่ห้าดาบสแตกออกจากเปลือกไข่เป็นมนุษย์บุรุษเพศผู้รูปงาม ได้บำเพ็ญพรตเป็นดาบสยังรออยู่ พกาพรหมทราบรู้ว่าเป็นลูกของตนเป็นกุศลอย่างวิเศษที่ทรงเพศอยู่เช่นนี้ กลั้นโศกีแทบจะพัง น้ำตาหลั่ง เมื่อเห็นหน้าลูกรักจักตระหนักบอกความจริง เรื่องทุกสิ่งให้ลูกฟังและให้ลูกได้เข้าใจก็มี ณ กาละครั้งนั้น ปางเมื่อห้าดาบสบำเพ็ญพรตอยู่อย่างนั้นก็รีบพลันเห็นสองพรหมเครื่องนุ่งห่มเป็นสีขาว งามแวววาวเหมือนสำลีมาถึงที่ก็แปลกใจยิ่งนักหนา จึงถามว่ามาทำไมจงพูดไปอย่าชักช้า พวกตัวข้าอยากทราบจริงอย่านิ่งเฉยเชิญพูดมา อ้าว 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 แล้วแม่นพากันไปมาจังไรน้อ พวกพ่อใหญ่แม่ใหญ่ทั้งสองคนเอ่ย แล้วแม่นจะมีเหตุหอนประการเหตุสิ่งใดน้อ ลูกหล่าเอ้ย อันใดน้อพ่อใหญ่แม่ใหญ่ เห็นพ่อกับแม่มาจังซี่ นั่น ก็เลยแปลกอกแปลกใจว่าร่างกายผิวพรรณวรรณะเป็นหยังมาคือจังสีคือฝ้าย สงสัยหลายเด้ เครื่องประดับประดากะสีขาวสะอาดสะอ้าน บ่มีสีอื่นมาเจือปน จังสั่นแล้ว ก็เลยสงสัยว่าเป็นผู้ใดมาแต่ไสมาธุระอีหยังดอกว่าติ นี่เป็นผู้ใดน้อ เบิ่งคักๆ ลูกหล่าเอ้ย เอ้า เบิ่งคักๆ เบิ่งดีๆ นี่ละพ่อกับแม่นี่เพิ่นเอิ้นว่าพกาพรหม เป็นพกาพรหม คันผู้ใดตั้งสัจจะอธิษฐานมีความซื่อสัตย์ต่อกันแล้วไส้ เป็นจังใด บ่ขาดตกจากศีลมุสาวาทา ลูกคำเอ๋ย เมื่อล่วงจากชาตินั้นแล้ว จักจะได้ขึ้นสู่ชั้นพกาพรหม มีกายขาวบริสุทธิ์ เครื่องประดับประดาเป็นสีขาวคือกันกับพ่อกับแม่นี่ล่ะลูก สาธุ เป็นจังบุญที่ได้พบได้เห็นแล้ว แต่ว่าอีกประการหนึ่ง อันใดอีก เบิ่ง น้อ คักๆ เบิ่งดีๆ แน่ แม่นสิเป็นพกาพรหมกะตามทอน แต่ว่าเสื้อกกเสื้อเขานั้น นี่คือพ่อกาเผือก นี่คือแม่กาขาวของเจ้าลูกหล่าเอ้ย อยู่ต่อหน้าพ่อผู้ข้านี่เป็นพ่อแม่พกาพรหมว่าแม่ เป็นพ่อกาเผือก เป็นแม่กาขาว เป็นพ่อเป็นแม่ของพวกหมู่เจ้าแต่คราวจีเก่าหลังสละลูกหล่า มาสร้างว่า แท้น้อ ตอนนั้นพวกหมู่เจ้าเกิดเป็นไข่ทั้งห้าหน่วยห้าฟอง พ่อเป็นกาเผือกกาขาวลูกหล่าเอ้ย พ่อกับแม่เป็นกาเผือกกาขาว ถืกพายุพัด ไข่ได้ตกลงสู่พื้นปัตตภี มาสร้างว่าแท้ แม่นหาจั่งใดก็บ่เห็นลูกหล้า คันบ่มีลูกเต้าอยู่นำ พ่อกับแม่ก็บ่สามารถอยู่ได้ จั่งได้กลั้นกะใจตาย บัดแม่กลั้นใจตายไปแล้ว พ่อของเจ้าก็กลั้นใจตายไปนำอีก จั่งค่อยได้ไปเกิดอยู่ชั้นพระกาภูมิอมรินทร์อินทาธิราช ไปบอกข่าวเด้นี่ลูกหล้า โอ้ พ่อกับแม่จั่งทราบฮู้ มาเห็นหน้าพวกหมู่เจ้าแล้ว โอ้ย จั่งแม่นดีอกดีใจหลาย ลูกบ่ได้ต่างกันกับพ่อแม่ดอก แต่ว่าก็มีแนวหนึ่งที่พ่อกับแม่ก็เสียใจอยู่ลูก พ่อแม่เสียใจแนวใดน้อ เสียใจว่าผู้บางคนพ่อกับแม่เขาล้มเสียหายตายเสียจ้า นั่น เหลือแต่เพียงรูปภาพ เหลือแต่เพียงโกศกระดูก เพิ่นยังทำบุญให้ เพิ่นก็ยังทำบุญทำทานอุทิศให้ผลายุส่งสนอง เป็นการระลึกถึงบิดามารดาคุณพ่อคุณแม่ แต่สำหรับตนตัวเจ้าทั้งห้า พ่อกับแม่ อันใดน้อ ก็คือพ่อกาเผือก แม่กาขาว เป็นหยังน้อจั่งได้ละโคตรเสื้อไปหาย่องผู้อื่นดีลูกหล้า เป็นหยังจั่งไปเอาชื่อผู้อื่นมาตั้งชื่อตั้งนาม บัดว่าภายภาคหน้า พวกหมู่เจ้าได้ตรัสรู้เป็นองค์สมเด็จพระสัมมาสัมพุทธเจ้าทั้งห้าพระองค์แล้ว มวลพุทธบริษัท พุทธศาสนิกชนสิรู้หรือ ว่าพวกหมู่เจ้ามีพ่อกกแม่เฒ่าเป็นกาเผือกกาขาว โอ้ เป็นหยังจั่งบ่เอาชื่อพ่อชื่อแม่ไปแขวนไปห้อย เป็นหยังจั่งบ่เอาสัญลักษณ์ของพ่อกาเผือกกาขาวไปตั้งชื่อตั้งนามแน่ลูกเอ้ย แม่นเคียดให้พ่อ แม่นซังให้แม่ แม่นน้อยอกน้อยใจคักปานนั้นติลูกหล้า พ่อแม่พระกาพรหมเอ๋ย ในใจลูกทั้งห้าดาบสนี้ บ่ได้ลืมพ่อแม่ บ่ได้ถิ่ม บ่ได้เปาะ บ่ได้วางดอก บ่ได้ปล่อยทั้งสองท่านดอก คราวครั้งนั้น ไข่ทั้งห้าฟองนั้นได้อยู่เทิงต้นงายาง เกิดฝนพายุตกกระหน่ำอย่างแรง พัดเอาไข่ทั้งห้าฟองนั้นตกไหลไปตามกระแสแม่น้ำ สัตว์ทั้งห้าท่านนั้นเพิ่นได้ไปเห็น ก็ได้เก็บขึ้นมาเลี้ยงซื่อๆดอก ถือบุญถือคุณ ก็ได้เอิ้นเรียกว่าเป็นแม่นาซื่อๆดอก พ่อแม่พระกาพรหม หมายความว่าในจิตในใจของหมู่เจ้า ยังระลึกนึกถึงบุญคุณของพ่อของแม่ผู้ให้กำเนิดเกิด ก็เอิ้นว่าอุปัตติคุณอยู่ดอกว่าแม่ลูก แม่นแล้ว แต่ว่าบัดไปเกิดออกจากเปลือกไข่นั้น มีแม่ไก่ มีนาคราช มีเต่า มีแม่โคนม มีราชสีห์ ก็จั่งเอาชื่อเอานามเพิ่นตั้งมา แม่นบ่ลูกหล้า จั่งซั้นล่ะพ่อแม่พระกาพรหม โอ้ย พ่อกับแม่ดีอกดีใจหลายบัดเนี่ย ว่าแต่แม่นลูกลืมลูกถิ่ม คันแม่นว่าเป็นมวลมนุษย์คือกันกับหมู่เจ้าคุณโยมเอ๋ย แม่นว่าตายไปแล้วก็สิได้กินข้าวแจกนำลูกนำเต้าอยู่ดอก เพราะว่าลูกเต้าได้ระลึกนึกถึงยกใส่หัวยอใส่เกล้า อันนี้ดาบสทั้งห้า หรือว่าพระมหาโพธิสัตว์ทั้งห้าแตกออกจากเปลือกไข่ ยังคิดฮอดพ่อคิดฮอดแม่ อธิษฐานจนว่าฮ้อนถึงอมรินทร์อินทาธิราช จั่งได้ไปบอกให้ผู้ข้าทั้งสองได้ลงมา ลูกหล้าเอ๋ย พ่อแม่เอ๋ย มีเกิดก็มีตายตัวละคำ คือว่าจั่งซั้นเดี๋ยวนี้พ่อแม่พระกาพรหม มีพบก็มีจากคำเอ๋ย พ่อกับแม่ได้มาเห็นเจ้า ได้มารับรู้มาบอกความเป็นจริง แล้วได้รู้ความในใจว่าลูกทั้งห้านั้น ยังเคารพ ยังระลึกถึง ยังบูชาคุณ กตัญญูกตเวทีต่อพ่อต่อแม่ บ่ได้ลักโคตรเสื้อไปหาย่องผู้อื่นดีดอก พ่อกับแม่กะสิบ่ได้อยู่นำเจ้าแล้วบัดนี้ พ่อกับแม่สิได้ลาหมู่เจ้าขึ้นสู่ชั้นฟ้าพรหมโลกอันไกลสุดเด้อคำเด้อ พ่อแม่พระกาพรหมเอ๋ย แต่ว่าก่อนสิไปนั้น พ่อกับแม่สิสั่งความไว้ซั้นดอกลูกหลาน พ่อกับแม่สิสั่งความแนวใจอันใดน้อ นับตั้งแต่บัดนี้ให้ลูกหมั่นกระทำเพียร ถ้าเรียนคุณให้ระลึกใส่พระทัยดอกเอาไว้ สาธุ ก่อนพ่อแม่สิจากไป ก่อนพ่อแม่สิหนีไป บ่มีแนวฝากลูกเต้าดอกคำเอ๋ย แม่นสิฮ้องสิไห้ แม่นเสียอกเสียใจ แม่นเสียได้กะเสียเปล่า บ่มีแนวฝากลูกเจ้าทั้งห้าอย่าลายหลงเด้อ ลูกบ่ลืมดอก หากว่าภายภาคหน้าพวกหมู่เจ้า ได้ตรัสรู้เป็นองค์สมเด็จพระสัมมาสัมพุทธเจ้า พี่กะสร้าง น้องกะตา จั่งใดพ่อแม่พระกาพรหม คันอยากให้พุทธศาสนิกชนพุทธบริษัทได้ทราบรู้ ยามเพิ่นแต่งค่ายมงคล เฮ็ดจั่งใดน้อ ให้เอาหญ้าคาควายตีนกาใส่ขันน้ำ โอ้ อย่าลืมคำพ่อกับแม่นี่ได้สั่ง หญ้าคาควายตีนกา หมายถึงพ่อกาเผือก หมายถึงแม่กาขาว จดจำไว้อย่าลืมคำพ่อกับแม่นี่ได้สั่ง จบบทบาทเอวัง ไว้แต่เพียงเท่านี้ พระกาพรหมแก้ว สิตาวลาลูกหล่าเอ้ย สาธุ ลูกสิจำจื่อไว้ สิบ่มีได้ลืมถิ่มดอก พ่อแม่พระกาพรหม นี่ บัดนี้นา นั้นตอนนั้น ห้องพ่อปงดอกวาดเว้า แม่จึงเล่าเป็นคำกลอน คิดอาวรณ์ โอ้ย เดิม อะไรขันห่วง น้ำแต่บูดน้อ ย เสียดายเด้อ บุญตาคอย คะนิ่งน้ำแต่ความเก่า โอ้ โอ้ บาดหัวใจ อยู่บ่เศร้า ยามคิดฮอดแต่เรื่องเขา เรื่องเขา ข้าวเน่ายังอยู่งา ยัง โอ้ย บ่อยากห่างก็ได้ห่าง ลมก็สร้างมาผาด สลัดห่างพังลง ได้ล่องลอยไปตามน้ำ อยู่ เอ้ย อยู่ ยามนั้นเป็นดอกยามเศร้า เหงาหัวใจปานไห้โบ โอม หลักฐานบ่ได้ไปเกิด ยศพัน พระกาพรหม เลยสิบ่ฮู้ดอกเรื่องเขา แห่งเจ้า แห่งเก่าหมองแม่ใหญ่ เออ โอ้ย แท้ที่จริงหาพี่น้อง เป็นแนวนอนก็พระโพธิ์บำเพ็ญเพียร อยากให้หลุดออกจากกำกงล้อ แม่ขอมงพนางด้วย ให้สมใจดังตั้งพา ลูกแม่เอ้ย ได้เป็นจอมพระสัตถา มืดสู่คนทุกทั่วหน้าทั่วหน้าประชาไตย ได้สาเลิง ให้นำเธอพ่อแม่ไว้ อย่าได้องค์ท่านองค์โต ลูกแม่เอ้ย เกิดเป็นลูกเป็นเต้า ให้บูชาคุณพ่อ ให้บูชาดอกคุณแม่ ให้นับถือพ่อแม่ไว้ อย่าได้องค์ท่านองค์ตน ไอ้กุกุสันโธ ถึงโกนาคมโน กัสสโป โคตโม ฮอดพระศรีอานนท์เนอ ลูกแม่เอ้ย แม่นว่าเจ้าสิเป็นพระพุทธเจ้า พ่อแม่พระกาพรหม คันบ่มี พ่อบ่มีแม่ องค์พระพุทธเจ้านั้นกะบ่ได้เกิด ให้จำไว้ดอกใส่ใจ ลูกแม่เอ้ย โอ้ย พ่อแม่ของ คันหมายมาความสำคัญ ได้เอิ้นสา ลูกแม่เอ้ย โอ้ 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 บาดทำบุญดอกอีหยัง สิสวดมนต์แต่ละครั้ง สิเจริญพระพุทธมนต์แต่ละครั้ง อย่าลืมยาคันควายเตียน โอ้ย ยังบ่หมดตลอดสิ้น แม่ขอฟังคือกัน อีกอันหนึ่ง ยังบ่หมดตลอดสิ้น สิขอฝากคือกัน ได้มงคล ฝ่ายมงคล นั่นก็เป็นของสำคัญ ให้จื้อจำดอกเอาไว้ อีกอันหนึ่ง อันใดน้อ อย่าสะลืมเอาดอกฝ่าย โอ้ คันมากองจักหากลุ่ม สาธุ เพียงแค่นี้ พ่อกับแม่กับภูมิใจ ฝ่ายหากอง หรือดอกฝ่ายอันขาวงาม ลูกแม่เอ้ย หมายถึงหาไข่เท้า หมายถึงหาไข่เท้า ได้ลอยน้ำคันลองนี้ โอ้ย ลันเสของฝ่ายว่านี่เป็นสีเผือกกาขาว เว้าให้ชาวบริษัทได้ทราบนำน้องตามนั้น ต่อแต่นี้นับแต่วันพ่อกับแม่สิหายนา พ่อแม่พระกาพรหม ลูกแม่เอ้ย แพงปันตาลูกแก้วแม่ เหลือใจเด้อ มองเบิ่งหน้าหาดาบุตร มองเบิ่งหาพี่น้อง น้ำตาย้อย น้ำตาย้อย ว่ายาวลง โอ้ย พ่อแม่หนีจางแล้ว แนวน้อมผลทางเกิน คณิงคุณสองผม นั่งปาดนมมือน้อมเนาะ พร้อมกับวันทาไว้ ในหัวใจที่เป็นห่วง ละเหมือนกับสวง เหมือนกับสวงสิแตกหมาง แตกหมาง อดสากลั้นดอกคมใจ โอ้ย พากันจำเจอไว้ คำสั่งของบิดา อีกกับทางน้อมารดา ผู้เพิ่นมาน้อยามเยี่ยม เตรียมบำเพ็ญศีลสร้าง หาหนทางพ้นจากบ่วง แม่ใหญ่เอ้ย โลกนี้มีตั้งแต่บ่วงอันค่อยจ้องทะยักพ่อ ไผที่เฮ็ดดอกบ่พอ กะสิว่าเจริญสุข แท้ที่จริงแม่นเฮาจมเนาะกองทุกข์ อังโอลาลาอาเอา เฮาเป็นคนดอกชาวบ้าน อย่าได้หลงละเริง ว่าเลอเลิศเกิด นมาแล้วกะตาย ผู้สุคนละพ่อใหญ่ เกิดขึ้นมาแล้วกะตาย ผู้สุคนละพ่อใหญ่ เพราะฉะนั้น ตื่นขึ้นมาแต่ละมื้อ ลุกขึ้นมาแต่ละมื้อ ให้สมาทานศีล จิตใจให้งดงาม ระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์ คู่สู่วันคู่สู่มื้อ อย่าเข็ญเฉียว ตั้งแต่กันเมียใหญ่ เออ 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 โอ้ย นับตั้งแต่มื้อนี้นั้น ทั้งห้าน้อก็พระธรรม นั่งจำศีล พรว่านั้นได้เกิดตายตั้งหลายชั้น ขึ้นสวรรค์ลงมาใต้ นับบ่ไหวเนาะ บ่ควร โยมเอ้ย โยม โอ้ย ได้ตรัสรู้เป็นองค์สมเด็จพระสัพพัญญู ได้ตรัสรู้เป็นองค์สมเด็จพระสัพพัญญู ตรัสรู้เป็นพระพุทธเจ้าเป็นจอมเงาศาสนา โอ้ย แล้วองค์ต่อไปข้างหน้ามีนามว่าพระศรีอารย์ โยมเอ้ยโยม องค์ต่อไปดอกข้างหน้า มีนามว่าพระศรีอารย์ เพิ่นสิลงมาตรัสกะสิแม่นจริงคันหรือบ่ เพิ่นเว้าไว้ว่าจั่งซี้ ว่าจั่งใดน้อ ศาสนาพระศรีอริยเมตไตรโย นั่น เพียงแต่ผู้จบจบดอกงามงาม บ่ได้เฮ็ดบ่ได้สร้าง มีต้นกัลปะพฤกษ์ ต้นไม้สารพัดนึก สาธุ แก้วแหวนเงินทอง ไปเจ็บไปต่อยไปสอยคันเอาได้ เพิ่นเว้าไว้จั่งซี้ล่ะแม่ใหญ่ เพิ่นว่าศาสนาองค์สมเด็จพระศรีอริยเมตไตรโย บ่ได้เฮ็ดบ่ได้สร้างอันใดแท้ ขันทองใหญ่ โอ้ย ละอาวสานขอพักไว้ เรื่องกาเผือกหรือกาขาว ละยาวบ่ยาว พอสมควรโลดม่วนยิน ทาเวนน้อม ยาวบ่ยาว พอสมควร ได้กล่าวจางไปตามเรื่อง เป็นอันว่าคงสิจำดอกจืนได้ การแสดงธรรมเรื่องพ่อพญากาเผือก นางกาขาว ต้นกำเนิดของพระพุทธเจ้าห้าพระองค์ แล้วประวัติการเอาหญ้าคาควายตีนกาใส่ไข่ดอกมงคล คงสิจำดอกจืนได้กะโยมเจ้าอย่าสะหลงเด้อแม่เด้อ เด้อพ่อเด้อ นะ องค์ว่าสมมือควรกันเทศนาต้องละจาก จะพาขออวยพรเป็นก่อนฉัน อำนาจพระไตรรัตน์จงปกปักญาติโยมทุกคืนวัน อันตรายอย่าได้มีมาบีบพา โอ้ย โยมเอ้ยโยม บั วันสุดท้าย ขออาราธนา พุทธบารมี ธรรมบารมี สังฆบารมี พร้อมกับขออัญเชิญจตุรพิธพรชัย ถึงอายุ วรรณัง ทัง สุขัง พลัง จงสถิตดอกอยู่อย่าง สิลงแล้ว สิลาแล้ว อยู่ดีนั่นลันเดิ โย นั่นเด้อ สนาวสาเน บั้นปลายท้ายสุดแห่งการแสดงพระสัทธรรมเทศนา ณ เวลาวันนี้ ดังอาตมาภาพทั้งสามรูปได้รับประทานวิสัชนามา ก็เห็นสมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้